겨울 겨울이 되면 날씨가 매우 춥습니다. 겨울에는 따뜻한 옷을 입어야 합니다. 겨울 휴가로 스키장에 가기로 했습니다. 겨울에는 나무가 잎을 모두 떨고 옵니다. 이번 겨울은 특별히 추운 것 같아요. 겨울 날씨 춥습니다. 입어야 합니다. 따뜻한 옷 휴가 스키장 나무 잎 특별히 추운 다음 중 겨울과 관련이 없는 문장은 무엇일까요? 가 저는 피자를 좋아하지 않아요. 라 저는 피자를 좋아하지 않아요. 계절 시즌 시즌 매년 봄이 오면 계절이 바뀌어 꽃들이 피어나기 시작합니다. 시즌 매년 봄이 오면 계절이 바뀌어 꽃들이 피어나기 시작합니다. 계절이 바뀔 때마다 옷차림도 바꿔야 합니다. 계절이 바뀌면서 날씨도 점점 더워지고 있어요. 나무의 잎 색깔이 변하면서 계절이 바뀌고 있습니다. 계절이 바뀌 때마다 건강관리에 유의해야 해요. 계절 시즌 바뀌다 change 매년 every year 봄 spring 꽃들 flowers 피어나기 시작합니다. begin to bloom 옷차림 outfit clothing 날씨 weather 더워지고 있어요. is getting hotter 나무의 잎 trees leaves 색깔이 변하면서 changing color 건강관리 health care 다음 중 계절이 바뀌다와 관련이 없는 문장은 무엇일까요? 가 가을이 오면서 계절이 바뀌고 나무의 잎이 떨어져요. 나 나 계절이 바뀌면서 선설한 바람이 불기 시작했어요. 다 여름이 가고 계절이 바뀌어 가을이 오고 있습니다. 라 컴퓨터를 쓸 때는 자세를 바로 유지하세요. answer 라 컴퓨터를 쓸 때는 자세를 바로 유지하세요. 계획 계획 plan 여행을 가기 전에 계획을 세워야 합니다. before you go on a trip, you need to make a plan 학생들과 함께 여름방학 동안에 계획을 세웠어요. we made plans with the students for the summer vacation. 비즈니스를 시작하기 위해 구체적인 계획을 세워보세요. make a specific plan to start a business. 그녀는 미래를 위해 장기적인 계획을 세웠습니다. she has made a long-term plan for the future. 혼자 여행 가려면 계획을 잘 세워야 해요. if you plan to travel alone, you need to plan well. 계획 plan 세우다 to make 여행 travel trip 가기 전에 before going 학생들과 with students 여름방학 summer vacation 비즈니스 business 시작하기 위해 to start 구체적인 specific 그녀는 she's subject 미래를 위해 for the future 장기적인 long-term long-term 다음 중 계획을 세우다와 관련이 없는 문장은 무엇일까요? 가 새로운 프로젝트를 위해 팀과 계획을 세웠어요. 나 다가오는 시험을 위해 공부 계획을 세워야 돼요. 다 미팅에서 우리는 다음 달에 마케팅 계획을 세웠습니다. 라 라 라 저는 커피를 마시면 잠이 안 와요. answer 라 저는 커피를 마시면 잠이 안 와요. 라